ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އެހުންތެރިންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ފަޖުރު ތަރި މި ސިލްސިލާއަކީ މި ކީރިތި ޤުރުއާނުގަ ނަންގަނެވިފައިވާ 25 ރަސޫލު ބޭކަލުންގެ ރިސާލަތްތަކާ އަދި ކީރިތި ޤުރުއާނާ މާތް ރަސޫލާގެ ސުންނަތުން ސާބިތުވެފައިވާ އެކިއެކި ކަންކަމާ އަދި ކީރިތި ޤުރުއާނުގަ އައިސްފައިވާ ޢިބްރަތްތެރި ވާހަކަތަކާ މެދު ބަލާލާ، އެ ކަންކަމުން ލިބެންޖެހޭ ފިލާވަޅުތަކާ މެދު ވިސްނުމުގެ ފުރުސަތު ތަނަވަސްކޮށްދިނުމުގެ މަޤްޞަދުގަ ތައްޔާރުކުރާ ސިލްސިލާއެއް. މި ޕްރޮގްރާމް ފަށާނީ މި ސިލްސިލާގެ ކުރީގެ ޕްރޮގްރާމް ނިންމާލިއިރު ވާހަކަ ގޮސް އޮތް ހިސާބުން. އައްޝައިޚް ޢަބްދުލްޢަޒީޒް ޙުސައިން. ދަންނަވަން ހެއްޔޭ؟ އާދަމްގެފާނޭ، ޙައްވާގެފާނޭ، ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތި ގަހުން ފަރީއްކުޅުވުން މަނާކުރެއްވީ، ތި ދެ ކަނބަލުން ފަރީއްކުޅުވާފި ކަމަށް ވަނީ ވިއްޔާ، ދެ މަލާއިކަތުންނަށް ވެދާނެތީއޭ ނޫނީ، ސުވަރުގޭގަ ދާއިމީ ގޮތެއްގަ ތިބޭ ބަޔަކަށް ވެދާނެތީ. މާނައަކީ މަރު ނުވާނޭ ދެބޭ ކަމަށް. ޚާލިދަށް، މަރުވުމެއް ނެތި މިތަނުގަ ތިބޭ ބަޔަކަށް ވެދާނެ. އެހެންވީމާ، ވިސްނާބަލަ ނިކަން އެ އިބިލީހުގެ ހުރި މަކަރުވެރިކަން. އަދި ތި ވާހަކަ ކުރިއަށް ގެންދިއުމުގެ ކުރީގަ އަޅުގަނޑު ހިތަށް އެބަ އަރޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވެސް މީހަކު އައިސް އަދި ކޮންމެ ކަހަލަ ނަސޭހަތެއް ނޫނިއްޔާ އަދި މަގުފުރައްދަން ވާހަކަ ދެއްކި ކަމުގަސް އަޅުގަނޑުމެން ވެސް ވިސްނާލަން އެބަ ޖެހޭ. މި މީހަކު މި ދައްކަނީ ކޮންކަހަލަ ވާހަކައެއް؟ ނުބައި ކަމަކަށް މަގު ދައްކާ ކޮންމެ މީހަކީ ޝައިޠާނެއް. މިހާރު ދެންމެ ތި ވިދާޅުވީ އިބިލީސް ވެސް އައިސް މި ބުނީއޭ މި ތިޔަ ދެބޭކަލުން މި މަލާއިކަތުންނަށް ވެދާނެތީވެ ނޫނިއްޔާ ސުވަރުގޭގެ ދާއިމީ ގޮތެއްގަ ތިބޭ ބަޔަކަށް ތިބޭ ބަޔަކަށް ވެދާނެތީވެ. އެހެން މިހާރު އަޅުގަނޑުމެން ކާރި އެހެން އަންނަ މީހާ ވެސް އެ ވާހަކަ ދައްކާނެ ނުލާހިކު ރީތިކޮށްނޭ. ހަމަ އެގޮތަށް ވާހަކަ ދައްކާނެ. އެއީ އިންސީންގެ ތެރެއިން ވެސް އައިސް އަޅުގަނޑުމެންނަށް ނުބައި މަގަކަށް ނަސޭހަތް ދޭ މީހަކީ ޝައިޠާނެއް. شياطين الإنس والجن يوحي بعضهم إلى بعض زخرف القول غرورا. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭތަ މިހާރު؟ މިސާލަކަށް އަޅުގަނޑުމެންގެ ދީނާ ބެހޭ ގޮތުން ބަޔަކު މީހުން އައިސް އެބަ ވާހަކަ ދައްކާ، އަޅުގަނޑުމެން ހައްލަށް ނޫނީ އަޅުގަނޑުމެން ޑްރަގް ބޯންދޭން ނޫނީ އަޅުގަނޑުމެން ލައްވާ ވައްކަން ކުރުވާ. މިކަހަލަ ކަންތަކާ ބެހޭ ގޮތުން މީހުން އައިސް ނަސޭހަތް އެބަ ދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ. އެހެން ނޫންތަ؟ ހަގީގަތުގަ މީތާ އަޅުގަނޑުމެންނަށް އަސްލު މަގު ފުރެދިގެން އަޅުގަނޑުމެން ނުބައި މަގުން މި ދެވެނީ ހަގީގަތުގަ ﷲ ގެ ހަނދުމަ އަޅުގަނޑުމެންގެ ހިތުން ނެތީމަ. ނުވަތަ އީމާންކަން އަޅުގަނޑުމެންގެ ހިތުން ބަލިކަށިވީމަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން މިއުޅުނު އެއްޗަކީ އަސްލު އެވަގުތު ޙައްވާގެފާނާ އާދަމްގެފާނާ ދެކަނބަލުންނަށް ވެސް ހަނދުމަފުޅު ނެތޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝައިޠާނާ ކިބައިން ރައްކާތެރިވުމަށް ނުވަތަ އިބިލީސްގެ ކިބައިން ރައްކާތެރިވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާފަ އިންޒާރު އެ ހަނދުމަފުޅު ނެތުނީ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން ވެސް މިވާ ގޮތަކީ ހަމަ އަޅުގަނޑުމެން ވެސް ހަނދާން ނެތިގެންތާ މި ކަންތައްތަކެއް މިވަނީ. އެހެންވެ އެބޭފުޅުންނަށް އެވަގުތު ހަނދުމަފުޅު ނެތުނީ އެ ވާހަކަ އެކަން. އެހެންވީމަ ދެން ކޮންމެ އިންސާނީ ހަމަ ގޮތެއްތާ މި އަބަދުވެސް ރަނގަޅު ގޮތްތަކެއް ވާން އެދޭ. އެހެންވީމަ އެކަނބަލުން ވެސް އެދުނީ ތިބޭނީ މިތާ. ތިބެވޭ ގޮތް ވަންޏާ ރަނގަޅޭ ދެ މަލާއިކަތުންނަށް ޝައިޠާނާގެ ވަސްވާސްތަކުން ހެއްލެވުނީ. ވަސްވާސް އެއްގޮތަކަށް ހަނދުމަފުޅު ނެތް. އޭގެ ولا تقربا هذه الشجرة فتكونا من الظالمين. އެތަނު އެ ވާހަކަ އެއްގޮތަށް ހަނދުމަފުޅު ނެތް. އެހެންވީމަ އަދި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވާފަ މި ވަނީ ގިނަގިނައިން މީހުންނަށް ޒިކުރު ކޮށްދޭށޭ. ހަނދާން ކޮށްދޭށޭ ކަންތައް. އެ ވާގޮތަކީ އެއްފަހަރު ދެފަހަރު މިހެން އަޑުއިވުނީމަ އެ ހަނދާން ނެތިގެން ހިނގާދާނެ. އެހެންނަމަވެސް ގިނަގިނައިން ހަނދާން ކޮށްދޭށޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ މި ވަނީ އެހެންވީމަ. وذكر فإن الذكرى تنفع المؤمنين. އެ މުއުމިނުންނަށް އެއިން ފައިދާތަކެއް ނަސޭހަތްތަކެއް ނޫނީ ރަނގަޅު ކަންތައްތަކެއް ވާނެ ގިނަގިނަ ހަނދާން ކޮށްދިނީމަ. އެހެންވީމަ އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ އަޚަކަށްވެސް އަޅުގަނޑުމެން ތެރެއިން ހަމަ ކޮންމެ މީހެއް އެކަކު އަނެކަކަށް ހަނދާންކޮށްދީ، މި އަޅުގަނޑުމެންގެ ދީނުގަވާ ކަންތައްތައް އުނގަންނައިދޭން ޖެހޭނެ. އެހެން، އެހެންވެގެންތާ މިހާރު އެ ވަގުތުވެސް އޮތީ އެއްކަލަ އެބޭފުޅުންނަށް ހަނދުމަފުޅު ނެތިފާތާ. ولقد عهدنا إلى آدم من قبل فنسي. ތިމަން ﷲ އެންގެވީމޭ ކަންތައްތަކު މަނާކުރެއްވީމޭ ކަންތައްތައް އެ ހަނދުމަފުޅު ނެތި. އެހެންވީމަ ދެން މިވީ ގޮތަކީ ކިހިނެއް؟ ފަރީއްކޮޅުވެވުނީ. ފަރީއްކޮޅުވުމާއެކުގަ ސުވަރުގޭގެ ނިޢުމަތުން މަޙްރޫމްވެގެން ދިޔައީ. فلما ذاقا الشجرة بدت لهما سوآتهما وطفقا يخصفان عليهما من ورق الجنة. ސުވަރުގޭގެ ފޭރާން ހަށިކޮޅުން ވަކިވެގެން ދިޔައީ. ދެން މި ކަންތައްތަކެއް މިހެން ހިނގުމަށްފަހުގަ ކުއްލިއަކަށް ހަނދުމަފުޅުވީ. فلما ذاقا الشجرة بدت لهما سوآتهما وطفقا يخصفان عليهما من ورق الجنة وناديا ربهما ألم أنهكما عن تلكما الشجرة وأقل لكما إن الشيطان لكما عدو مبين. އެހެން ނޫންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކަލަ ވަޢުދު ހަނދާންކޮށްދެއްވި. ދެން މި ބޭފުޅުންނަށް މިވުނީ މި ކުށެއްކަން މި ކުރެވުނީ. އެހެންވީމަ އަޅުގަނޑުމެން އިންސާނުންނަށް ވެސް މިވާ ގޮތަކީ ހަގީގަތުގަ ކޮންމެ ކަމެއް ވެސް ނުބައި ކަމެއް ކޮށް ނިމުމަށްފަހުގަ އެ ނުކުރެވުނީ ނުބައި ކަމެއްކަން ހަނދާންވަނީ. އެއީ ކީއްވެ؟ އިބިލީސް އެވަގުތު ދުރަށް ދަނީ. ނުބައިކަން ކުރުވާ، ދެން އެކަމާ ދެރަވާނެ، އެކަމާ ހިތާމަ ކުރާނެ، ވަރަށް ދެރަވާ މި ކުރެވުނީ ގޯސް. އެއީ އަސްލު މުއުމިނުންގެ ވެސް ސިފައަކީ އެއީތާ. އާދެ. އެ ތައުބާ ލައްވާފަ މިއޮންނަނީ. އެހެން. އެކަމެއް އެމީހުންނަށް ކުރެވުނީމަ، ﷲ ހަނދުމަވެގެން ގޮސް އަވަހަށް އެފަރާތަށް ރުޖޫޢަވެ ނުބައިކަން ދޫކޮށް އެ މަގަށް އަންނަ. ތައުބާވަން. އަޅުގަނޑު މި ވާހަކަ ދައްކަމުން މިހާރު މި އައިސް މިވަނީ އާދަމްގެފާނާ ބެހޭ ގޮތުން އަސްލު އިންސާނާ އުފެދުމާ ބެހޭ ގޮތުން، އެހެންނޫންތޯ؟ އިންސާނާ އުފެދިގެން މިހާރު މި އަޅުގަނޑުމެންނަށް މިހާރު މި އާދެވިފަ މިވަނީ އާދަމްގެފާނު ދުނިޔެއަށް ފޮނުވުނު ހިސާބާ ހަމަޔަށް. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އިންސާނަކުވެސް އެ ހައްދަވާފަ، އެ އިންސާނާ މި ދުނިޔެއަށް ފޮނުވާފަ މިވަނީ ހަމަ އީމާން ކަމާއެކުގަ، އެހެން އިސްލާމް ކަމާއެކުގަ. އެހެން އާދަމްގެފާނު ވެސް ދުނިޔެއަށް ވަޑައިގެންނެވިއިރު އިސްލާމެއްގެ ގޮތުގަ ވަޑައިގަތީ، އެހެންނޫންތޯ؟ އެ ފިޠުރަތުގެ ސާފު ގޮތުގެ. އާދެ. މިހާރު އާދަމްގެފާނުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަމުން އައިސް މި ހިސާބަށް އައިރުގަ، އެކަލޭގެފާނަށް ކުރެވުނު ކުށެއްގެ ސަބަބުން އެކަލޭގެފާނު ބިންމައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވެވި. ﷲ ވަޙީ ކުރައްވަނީ، وقلنا اهبطوا بعضكم لبعض عدو ولكم في الأرض مستقر ومتاع إلى حين. އެހެން އާޔަތެއްގަ އަންގަވަނީ، قلنا اهبطوا منها جميعا فإما يأتينكم مني هدى فمن تبع هداي فلا خوف عليهم ولا هم يحزنون. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމްގެފާނު ބިމަށް ފޮނުއްވާލެއްވުމަށްފަހު މި އަންގަވަނީ، فإما يأتينكم مني هدى فمن تبع هداي فلا خوف عليهم. ތިމަން ﷲ ގެ ޙަޟްރަތުން ރަނގަޅު ގޮތް ތިޔަބައިމީހުންނާ ހަމަޔަށް އަންނައިރު، ނުވަތަ ހިދާޔަތް ތިޔަބައިމީހުންނަށް ލިބި، އެ ހިދާޔަތަށް ތަބާވާ މީހާ، فلا خوف عليهم، އެމީހަކަށް އެއްވެސް ބިރެއް ނެތޭ. އެހެންވީމާ، މިއިން އަޅުގަނޑުމެންނަށް މި ދޭހަވެގެން ދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ތަބާވުން އެއީ އަސްލު ކަމުގަ. އެހެންވެގެން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވާ ޙަދީޘެއްގަ އޮންނަނީ، كل مولود يولد على الفطرة. ކޮންމެ ކުއްޖަކުވެސް ދުނިޔެމައްޗަށް އުފަންވަނީ ފިޠުރަތުގެ ސާފު ގޮތުގައި. فأبواه يهودانه أو ينصرانه أو يمجسانه أو يهودانه أو كما قال عليه الصلاة والسلام. ޙަދީޘްގެ މާނަޔަކީ، ކޮންމެ ކުއްޖަކުވެސް މި ދުނިޔެމައްޗަށް އަންނަނީ ފިޠުރަތުގެ ސާފު ގޮތުގައި، އޭނަ ޔަހޫދީއަކަށް ނުވަތަ ނަޞާރާއަކަށް ނުވަތަ މަޖޫސީއަކަށް ހަދަނީ ކޮންބައެއް؟ މައިންބަފައިން. މައިންބަފައިން. އެހެންވީމަ މުޖްތަމަޢު މި އަޅުގަނޑުމެންގެ ތަރުބަވީ މައިދާނުގަ މަސައްކަތް ކުރާ މީހުން އަޅުގަނޑުމެންގެ މި ކުދިން މި ބޭނުން ގޮތަކަށް ގެންދަނީ. އެމީހުން ރަނގަޅު ކުރަން ބޭނުން ކަމަށް ވަނީ ރަނގަޅު ގޮތުގަ، ނުބައި ކުރަން ބޭނުންވިޔަ ނުބައި ގޮތުގަ ބޮޑުވެގެން ދާނީ ކުދިން. އެހެންމަ މި އަޅުގަނޑު ދަންނަވަން މި އުޅުނު އެއްޗަކީ އެންމެ ފުރަތަމަ ދުވަހުއްސުރެން ފެށިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް އަންގާފައި މިއޮތީ، ތިމަން ﷲ ރަނގަޅު ގޮތް ތިޔަބައިމީހުންނަށް ބަޔާންކޮށްދެއްވާނަމޯއޭ، އެގޮތުގަ ހިފަހައްޓައިގެން ކުރިއަށް ގޮއްސި މީހާ ކާމިޔާބާ ފަލާޙުގެ ތެރެއަށް ވަދެވިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މީ ވަރަށް ބޮޑެތި ފިލާވަޅުތަކެއް ލިއްބައިދޭ އެއްޗެއް. ހަގީގަތުގަ މީގެ މައްޗަށް ވާހަކަ ދައްކަން ވެއްޖެ ކަމަށް ވަނީވިޔަ، އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ދިގުކޮށް ވާހަކަ ދެކެވިދާނެ، ވިސްނާ ފިކުރު ކުރެވިދާނެ. އެހެން ނޫންތޯ؟ އާދެ. ދެން އަޅުގަނޑުމެން އަނެއްކާވެސް މި އާދަމްގެފާނުގެ ޙަޔާތްޕުޅަށް އެނބުރި ރުޖޫޢަވާއިރު، އެކަލޭގެފާނު ބިންމައްޗަށް ފޮނުވުމަށްފަހުގަ ބުނެވޭ ގޮތުގަ އެ ދެކަނބަލުން ތަޢާރަފްވީ ޢަރަފާތުގެ ބިމުގަ. ދެން އެފަހުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނީ ދަރިފަސްކޮޅު އެ ދެކަނބަލުންގެ ފަރާތުން ފެތުރުވި. އެ ފެތުރުމުގެ ތެރޭގަ ބައެއް ޙާދިސާތައް އަޅުގަނޑުމެންނަށް އެބަހުރި ތާރީޚުން ފެންނަން ހިނގާފަހުރި ކަމަށް. މިސާލަކަށް، އެކަލޭގެފާނުގެ ދެ ދަރިކަލުންގެ ދެމެދުގަ އުފެދުނު މައްސަލަ. އެއީ ހާބީލާ ޤާބީލުގެ މައްސަލަ. މިއީ އިންސާނީ ނައު މި ބިންމަތީގަ އުފެދުމަށް ފަހު އެންމެ ފުރަތަމަ އޮހޮރިގެން ދިޔަ ލޭ. އެއީ ތި ވިދާޅުވަނީ އެ ދެބޭފުޅުން ހާބީލް އޭނާގެ އަޚް ޤާބީލް ޤަތުލު ކުރި މައްސަލަ. ކީއްވެގެންތޯ މި ޤަތުލު މި ކުރީ؟ ހަގީގަތުގަ އެއީ ޣީރަތްތެރިކަން ނުވަތަ ލޯބީގެ ސަބަބުން އެ ކަންތައްތައް އެގޮތަށް ދިމާވެގެން ދިޔައީ. މިހާރު އާދަމްގެފާނުގެ ދަރިންނަށް ނޫނީ އާދަމްގެފާނުގެ ކުދިންނަށް މި ކާވެނި ކުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ މިވަނީ ދެ ފަހަރުގެ މަތިން ވިހަ ދެ ކުދިން. އެހެންނޫންތޯ؟ މިހާރު ކުރީގެ މިހާރު މި ޙައްވާގެފާނު ރައްކާ މިވަނީ ކޮންމެ ފަހަރަކުވެސް ދެ ކުދިން. ދެ ކުދިން. އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކާ. އެހެންނޫންތޯ؟ އެހެންވީމަ ކުރީގެ ރައްކާވި އަންހެން ކުއްޖަކާ ފަހުން ރައްކާވި ފިރިހެން ކުއްޖަކާ ކާވެނި ކުރާ ގޮތަށް މި ހަމަޖެހިފަ އޮންނަނީ. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް މި ވީގޮތަކީ އެތަނުން ކުރިން މިސާލަކަށް ރައްކާވި އަންހެން ކުއްޖާ އިންނަން ބޭނުންވަނީ ކުރިން ރައްކާވި ފިރިހެން ކުއްޖާ. އެހެންނޫންތޯ؟ އެއީ ހަގީގަތުގަ މައްސަލައަކަށް ދިމާވި މައްސަލަ. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް އެއީ އިލާހީ ގާނޫނުގެ ދަށުން މަނާ ކުރެވިފަ އޮތް ކަމެއް. ދެން އެހެންވެ އެކަމާ ހިތްހަމަ ނުޖެހިގެން އެހެންނޫންތޯ އަސްލުގަ ދެ ކުދިންގެ ދެމެދުގަ މައްސަލަ އުފެދުނީ. މައްސަލަ އުފެދުނީ. ދެން އެ މައްސަލަ އަޅުގަނޑުމެން ބަލާލާއިރު އޭނަ ބުނަނީ ތިމަންނަ ކަލޭ ޤަތުލު ކުރާނަމޭ. މި ވާހަކަ އަޅުގަނޑުމެން ބަލާލާއިރު މި ވާހަކަ ކީރިތި ޤުރުއާނުގެ އަލްމާއިދާ ސޫރަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ. އެ އާޔަތްތަކަށް އަޅުގަނޑު ބަލާލާއިރު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ނަބިއްޔާ މި ޤިއްޞާ މިވަނީ ބަޔާން ކޮށްދެއްވާފަ. އަދި އާދަމުގެފާނުގެ ދެ ދަރިން، ދެ ދަރިކަލުން ކުރެ، ދެ ދަރިކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުބާނެއް ހުށަހެޅުއްވި. އޭގެ ތެރެއިން އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރެއްވީ އެއްބޭކަލެއްގެ ނުވަތަ އެއް ދަރިކަލެއްގެ ޤުރުބާން. ދެން އެކަމާ ހިތްހަމަނުޖެހިގެން އެތެރެއިން އެއްބޭކަލެއް ވިދާޅުވީ ތިމަންނަ ކަލޭ ޤަތުލު ކުރާނަމޭ. قال لأقتلنك قال إنما يتقبل الله من المتقين. އެހެން އޭނަ ބުނީމަ، ހާބީލް ވިދާޅުވަނީ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވަނީ ތަޤްވާވެރިންގެ ފަރާތުން ކުރެވޭ ހަދިޔާތަކެއް ނުވަތަ ޤުރުބާންތަކެއް. ދެން އޭގެ ޖަވާބުގަ ހާބީލް ބުނަނީ، ތިމަންނަ ކަލޭ ޤަތުލު ކުރާނަމޭ. އެހެންނަމަވެސް އަނެއް ބުނަނީ، އެހެންނަމަވެސް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަށްޓަކާ ބިރުން ތިމަންނަ ކަލޭ ތިމަންނަ ޤަތުލު ކުރަން މަސައްކަތް ކުރި ކަމުގައި ވިޔަސް ތިމަންނަ އެކަމުން ސަލާމަތްވުމަށް މަސައްކަތެއް ނުކުރާނަމޭ. އޭގެ ބަދަލުގަ ތިމަންނަ ކަލޭ ޤަތުލެއް ނުކުރާނަމޭ. إني أخاف الله رب العالمين، ތިމަންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ބިރުވެތި ވަމޭ. އަދި އެކަމުގެ ސަބަބުން ތިމަންނަމެން ދެ މީހުން ނަރަކަޔަށް ދިޔުމަކަށް ތިމަންނަ ނޭދޭ. އެހެންނަމަވެސް، ޤާބީލް އޭނަ އަޚް ހާބީލް ޤަތުލު ކުރަނީ. ދެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަނަށް އެ ވަގުތު ހަގީގަތުގަ އެ މަރުވި އަޚާޔާ މެދު ކަންތައްތައް ކުރާނެ ގޮތެއް ޤާބީލަކަށް ނޭނގުނު. އެއީ އަލަށް އޭނަ އިންސާނަކު މަރުވެފައިވާ މި ބިންމަތީގަ ފެނުނީ. ދެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަނަށް ފޮނުވަނީ ކާޅެއް. فبعث الله غرابا يبحث في الأرض ليريه كيف يواري سوءة أخيه. ދެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ދައްކަވަނީ އޭނަގެ އަޚާ ވަޅުލާނެ ގޮތް. ދެން އެ ކާޅު ބިންމަތީން ފަންޏެއް ނަމަވެސް އެއްޗެއް މަރާލާފަ އޭތި ވަޅުލާ ގޮތް ދެއްކި. ދެން އޭނަ ވިސްނުނީ ތިމަންނަ ކަންތައްތައް ކުރަންވީ އެގޮތަށޭ. ދެން އޭނަ އަޚާ މެދު އެގޮތަށް ކަންތައްތައް ކުރީ. ހަގީގަތުގަ މޫސާ، އިންސާނުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް އެންގެވި އެއްޗެއް ނޫނިއްޔާ އެނގޭ ބައެއް ނޫންތަ؟ މިހާރު އަޅުގަނޑުމެން މިސާލަކަށް މި ދުނިޔޭގަ އުޅެމުން ދާއިރުގަ މިހާރު ދުނިޔޭގަ މި ތަރައްގީވެފައިވާ މި ކަންތައްތައް، މި ކަންތައްތަކުގެ ތެރެއިން ހަމަ މަދު ކަމެއް ނޫނިއްޔާ ދެއްތޯ އިންސާނުންނަކަށް ނޭނގޭނެ. އެކަމަކު އަޅުގަނޑުމެން އަބަދުވެސް މި ދުނިޔޭގަ މިވެނި ކަމެއް ނުވާނެ، އެވެނި ކަމެއް ނުވާނެ، މި ގަބޫލު ކުރެވޭ ކަންތައްތަކެއް ނޫނޭ ކިޔާ މިހެން އެބަ ވާހަކަ ދައްކާ. ހަގީގަތުގަ އިންސާނުންގެ ސިކުނޑިއަކީ ވަރަށް ކުޑަކުޑަ، ވަރަށް ހަނި އެއްޗެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ މިވަނީ، وما أوتيتم من العلم إلا قليلا. އެހެން ވަރަށް ޢިލްމުގެ ތެރެއިން ވަރަށް ކުޑަކުޑަ އެއްޗެއް ނޫނިއްޔާ ކަލޭމެންނަކަށް ނުދެއްވަމޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ވިސްނޭ، މި ހީވަނީ އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް ނުވިސްނޭ ކަމަކީ ނޫނީ ސިކުނޑިއަށް އެ ނުކުރެވޭ ކަމަކީ އެއީ ނެތްކަމެއް ހެން، އެ ނުވާނެ ކަމެއް ހެން. ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަ ޖެހޭ. ކޮންމެ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމުން ހިނގާ ކަންތައް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް އެކަންތައްތައް ނުވިސްނޭތީ އަޅުގަނޑުމެންނަށް ހީވަނީ އެކަމެއް ނުހިނގާނެ. މީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރުވެސް ހިނގަމުންދާ ކަންތައްތައް. މިކަހަލަ ކަންތައްތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ. އާދެ، ކޮންމެއަކަސް ޖަމީލު، މި ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑު ހަމަ ކުރިންވެސް ދެންނެވިހެން މީ ވަރަށް ބޮޑެތި ފިލާވަޅުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވާހަކަތަކެއް. މީގެ އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މިހާރު ވިސްނާލި ބަލާށޭ ނިކަން. އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ ފުރަތަމަ ޤަތުލުވެގެން ދިޔަ ޤަތުލު ނުވަތަ މީހަކު މަރާލުން ހިމެނިގެން މިދިޔައީ ލޯބީގެ ހާދިސާއެއްގެ ނަތީޖާ. ސަބަބު، ނަތީޖާއެއް ގޮތުން. އެހެންމާ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ އެއްޗެއް. އެއްވެސް މީހަކަށް އެމީހަކު ހިތް އެދޭހާ އެއްޗެއް ނުލިބޭނެ. އެ ނުލިބުނީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރުވެރިވާންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިންސާނަކަށް ނުވަތަ މުއުމިނަކަށް، އިންސާނަކީ އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑުމެން އިސްލާމީ އުސޫލަކުން ބަލާފަ އިސްލާމުންގެ ވާހަކަ، އެއްވެސް މުއުމިނަކަށް ދެރަ ގޮތެއް ނުދައްކަވާނެ. އޭގެ ފަހަތުގަ ރަނގަޅު ގޮތްތަކެއް އޮންނާނެ، އަޅުގަނޑުމެންނަށް އެކަން ނުވިސްނެނީ. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ އޮންނާނެ، ތިމަންކަލޭގެފާނު ހައިރާން ވަމުއޭ މުއުމިނުންގެ ކަންތައްތަކާހެދި. عجبا لأمر المؤمن. އޭނަޔަށް ހެޔޮކަމެއް ރަނގަޅު ގޮތެއް އޭނަޔަށް މެދުވެރިވެއްޖިއްޔާ ﷲ އަށް ޝުކުރު ދަންނަވައޭ. އޭގެ ސަބަބުން އޭނަ ސަވާބު ލިބޭ. ދެރަ ގޮތެއް އޭނަޔަށް މެދުވެރިވެއްޖިއްޔާ އޭނަ އެކަމާ ކެތްތެރިވޭ. އޭގެ ސަބަބުން އޭނަ ސަވާބު ލިބޭ. އެހެންވީމަ ދެރަ އެއްވެސް ގޮތެއް ނެތް. އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ރީތިކޮށް ޤުރުއާނުގެ އެތައް ހާދިސާތަކަކުން، އެތައް ވާހަކަތަކަކުން އަޅުގަނޑުމެންނަށް މިކަން އެނގިގެން އެބަދޭ. ވިސްނާބަލަ، ޚިޟުރުގެފާނުގެ ވާހަކައިގަ. އެ މޫސާގެފާނާ ޚިޟުރުގެފާނާ ދެބޭފުޅުންގެ ދަތުރުފުޅުގައި މިވާ ގޮތަކީ، ޚިޟުރުގެފާނު ދޯންޏަކަށް އަރާވަޑައިގެން އެ ދޯނި ލޯވަޅެއް އަޅުއްވަނީ. ނުވަތަ ފިލާގަނޑު ނައްޓާލީ. ދެން އެއަށްފަހުގަ ހަމަ ރަށަކަށް އަރާ ވަޑައިގަންނަވާ ކުއްޖަކު ޤަތުލު ކުރައްވަނީ. އެހެންނޫންތޯ؟ މޫސާގެފާނަށް ހަމަ ކެތް ނުކުރެވިގެން ދަންނަވާނެ، أقتلت نفسا زكية بغير نفس لقد جئت شيئا نكرا. ތި ހައިރާންވާވަރު ކަމެއް ނޫން، އެއްވެސް ކުށެއް ނެތް ކުޑަކުއްޖަކު ހަމަ ތި މަރާލީ، ޤަތުލު ކޮށްލީ ތި. ތިއެއް ނޫން، އެ؟ ހަނދެއް އެއަށްފަހުގަ ހަމަ އެ ފާރު ތެދު ކުރި ފާރަކީ، އެ ރަށެއް، އެ ރަށުން އެ ބައިމީހުންނަށް ކާއެއްޗެއް ދިނުމަށް. މެހްމާންދާރީ އަދާ ކުރުމަށް ވެސް މަނާވެގެން ރަށެއް. އެހެންނަމަވެސް އެ މީހުންނަށްޓަކާ އެ ރަށުގެ ފާރު ތެދު ކުރެއްވި. ތެދު ކުރެއްވި. ދެން މޫސާގެފާނު ހައިރާންކަމާ އެކުގަ ދަންނަވަނީ. މިހާރު ބައްލަވާށޭ ތީ އެމީހުން ކާއެތިކޮޅެއް ދިނުމަށް ވެސް. އަޅުގަނޑުމެންނަށް ކާއެތިކޮޅެއް ދިނުމަށް ވެސް މަނާވެގެން ބޭކޭ ކަމަށް ތި ފާރު ވެސް ތެދު ކުރެއްވި ތީ ކިހިނެއްހޭ؟ ޚިޟްރުގެފާނު ދެންނެވީ، ހާ، މި ހިސާބުން ތި ނިމުނީ. قال ألم أقل لك إنك لن تستطيع معي صبرا. ތިމަން ނުދަންނަވަމުހޭ މޫސާގެފާނޭ، ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނާ އެއްކޮށް ކެތްތެރި ނުވެވޭނެ، ކެތްތެރިވަޑައި ނުގެންނެވޭނެ. ދެން މި ހިސާބުން ވަކިވަނީ. އެހެން ނަމަވެސް، ތިމަން މިކުރެވި ކަންތައްތަކުގެ ވާހަކަ، ތިމަން މިކުރި ކަންތައްތަކުގެ ވާހަކަ މޫސާގެފާނަށް ކިޔާދޭ. އޭގެ ތަފްސީލް އަންގަވާދެއްވީ. އޭގެ ތަފްސީލް އަންގަވާދެއްވީ. ތަފްސީލް ކިޔާދެއްވަނީ. ތަފްސީލް ކިޔާދެއްވިއިރު ކިހިނެއް މިވީ؟ ވިސްނާ ބައްލަވާ ނިކަން އެއްކަލަ ދޯނީގެ ފަހަތުން މިއަންނަނީ. ނުބައި މީހެއް. ނުބައި ބަޔަކު. އެމީހުން ބާ ދޯންޏެއް ވެއްޖިއްޔާ، ދޫކޮށްލަނީ އާ އެއްޗެއް ވެއްޖިއްޔާ. ފޭރިގަންނަނީ. أما السفينة فكانت لمساكين يعملون في البحر فأردت أن أعيبها وكان وراءهم ملك يأخذ كل سفينة غصبا. وأما الغلام فكان وأما الغلام فكان أبواه مؤمنين فخشينا أن يرهقهما طغيانا وكفرا. އެ ނުބައި ދަރީގެ ސަބަބުން މައިންބަފައިން މަގުފުރެދިދާނެތީވެ. ވެ އެ ކުއްޖާ، އެ ކުއްޖާ އެގޮތަށް ކަންތައް ކުރެއްވި. އެކަމު އެކަލޭފާނު އަމިއްލައަށް ކުރެއްވި ކަމެއް ނޫން. އެހެން ނޫން. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް އިރާދަ ކުރައްވާފަ އޮތީ. މިހުންނަނީ އަޅުގަނޑުމެން އަސްލު ފިލާވަޅުތަކެކޭ، އަޅުގަނޑުމެން އެއިން ޢިބްރަތެއް ލިބިގަނެވޭ ކަހަލަ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަން މިއުޅޭ އެއްޗަކީ އަޅުގަނޑުމެންނަށް ހަމަ ހިތާމައެއް ލިބޭއިރު އަޅުގަނޑުމެން ވާގޮތަކީ ރޮއެ، ތަޅާ ފޮޅާ، މެހެންވީ، އެހެންވީ، އެހެން ހެދިނަމަ، މެހެން ހެދިނަމަ، އެހެނެއް ނޫން. ނަމަ ނޯންނާނެ، ކެތްތެރިކަމެއް ނޯންނާނެ. އަޅުގަނޑުމެންނަށް އޮތް ގޮތަކީ ހަމަ މާތް ﷲ އަޅުގަނޑުމެންނަށް އެކަހަލަ ގޮތެއް ދައްކަވާފި ހިނދެއްގަ، إنا لله وإنا إليه راجعون. الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. މީ މުއުމިނުންގެ ސިފަ. އެކޭ މީހުންނަށް މުޞީބާތެއް އަންނަ ވަގުތުގަ، إنا لله وإنا إليه راجعون. ﷲ ދެއްވި ތަކެތި ﷲ ގެންދެވީ. އަހަރެމެން ވެސް މިދާ ﷲގެ ޙަޟްރަތަށް ރުޖޫޢަވާނެ ބައެއް. އެހެން މި އުސޫލެއް އަސްލު އޮންނަން ޖެހެނީ. މީހަކު ހަމަ ދެރައެއް ވާއިރަށް ނުވަތަ ނުބައި ކަމެއް ދިމާވާއިރަށް ގޮސް ތަޅާގަނެ މަރާލާ މެހެނެއް ނޫނޭ އަޅުގަނޑުމެންގެ ކަންތައް. އާންމު ދެން ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާން އެހެން. މުޞީބާތެއް ދިމާވިޔަސް އެކަމަށް ކެތްތެރިވުން. އަދި ރަނގަޅު ކަމެއް ދިމާވިޔަސް އެކަމަށް ކެތްތެރިވެ އެކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރުން. އެހެން. ދެން އޮތް އަނެކެއްޗަކީ މި ވާހަކައިން އަޅުގަނޑުމެންނަށް ވިސްނާލެވޭ، فبعث الله غرابا يبحث في الأرض. ކަޅު ކާޅެއް. ކޯންޗެއްތޯ މީ؟ އިންސާނެއްގެ ކުރިމަތީގަ ކަޅު ކާޅެއް، މި ކާޅު. އަޅުގަނޑުމެން އެ ކާޅަކަށް އެންމެ ނިކަމެތިކޮށް ހިތާ ކާޅު އެއީ. އޭގެ ކާޅެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފޮނުއްވަނީ މި އަޝްރަފުލް މަޚްލޫޤްގެ. އެ މި ދަސްކޮށްދެނީ އިންސާނުން މަރުވުމަށްފަހުގަ ވަޅުލާނެ ގޮތް. ކޯންޗެއްބާ މީ؟ އާދެ، ކޯންޗެއް، އަސްލު ހަގީގަތު ވިސްނާލެ، ކޯންޗެއް އަޅުގަނޑުމެންނަށް މީން ދޭހަވެގެން މިދިޔައީ؟ އޭ އިންސާނުންނޭ، އަޝްރަފުލް މަޚްލޫޤްގެ ތެރޭގަ ތިޔަބައިމީހުން ހިމެނުނު ކަމުގައި ވިޔަސް، ހަނދާންކުރައްޗޭ ތިޔަބައިމީހުންނަށް އެއްވެސް ފަޚުރުވެރިކަމެއް ނުވޭ. ތިޔަބައިމީހުންނަށް ﷲ އުގަންނަވާ ދެއްވި އެއްޗެއް މެނުވީ ތިޔަބައިމީހުންނަކަށް ނޭނގޭނެ. ތިޔަބައިމީހުންނަށް މި ކާޅުގެ ކުރިމަތީގަސް ބޮޑާވެވޭކަށް ނެތޭ. ތި މަސްގަނޑު ވަޅުލާނެ ގޮތް ދަސްކޮށްދިނީ މި ކާޅޭ. ވިސްނާބައްލަވާ، އަސްލު ހަގީގަތުގަ އިންސާނަކަށް ބޮޑާވެ ކިބުރުވެރިވާނެ އެއްވެސް ތަނެއް ނެތް. އެހެން މިތަން އިބްރަތްތަކެއް މި އެއިން ލިބިގެން ދޭ އެއްނޫންތޯ؟ އަދި އެ ހާދިސާއަށްފަހު އޭނަ އެކަމުގެ ސަބަބުން ހިތާމަކުރި. ހިތާމަކޮށް، فأصبح من النادمين، އެހެން. فأصبح من النادمين. ދެން من أجل ذلك كتبنا على بني إسرائيل أنه من قتل نفسا. އޭނަ ހަމަ ރީތިކޮށް އެބަ ބުނޭ، فبعث الله غرابا يبحث في الأرض كيف يواري سوءة أخيه. قال يا ويلتى أعجزت أن أكون مثل هذا الغراب. ތިމަން މި ކާޅަށްވުރެން ވެސް ދަށްވީ. ބަލިކަށި އެއްޗަކަށް ވީ. فأواري سوءة أخيه فأصبح من النادمين. އެއީ އަޅުގަނޑު އެއްކަލަ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި މި ކަމެއް، ނުބައި ކަމެއް ކުރެވުމަށް ފަހުގަ ދެން ހިތާމަކޮށް ހިތާމަ ކުރަން. މި އެހެންވީމަ އަޅުގަނޑުމެންގެ ވިސްނާލަން ޖެހޭ، އިބްރަތް ހާސިލް ކުރަން ޖެހޭ ކަންތައްތަކެއް ހައްތާ ނޫންތޯ މީ؟ ދެން އެއަށްފަހުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނީ ނައު މަތިވެރި ކުރައްވާ، އަދި އިންސާނުން އޭގެ ތެރެއިން އެކަކު އަނެކަކު ޤަތުލު ނުކުރާ، އެހެން ނޫންތޯ؟ من أجل ذلك كتبنا على بني إسرائيل أنه من قتل نفسا بغير نفس أو فساد في الأرض فكأنما قتل الناس جميعا. ومن أحياها فكأنما أحيا الناس جميعا. މާނައަކީ އިންސާނުން އޭގެ ތެރެއިން އެކަކު މަރާލިކަމުގަ ވާނެ އޭގެ މިސާލަކީ ހުރިހާ އެންމެން މަރާލިކަމުގެ މިސާލު. ހަމަ އެފަދައިން މީހަކު ދިރުވާ ވާހަކައެއް ނުމަރާ ދޫކޮށްލާ ކަމަށް ވަނީ ވާހަކައަކީ އެ ހުރިހާ އެންމެން ދިރުވުނީ. އެހެން ނޫންތޯ؟ އަދި އެހެންވެ، އެ އިންސާނަކު މަރާލުމަކީ އެއީ ވަރަށް ބޮޑު ކަމެއްތާ؟ ވަރަށް ބޮޑު ކަމެއް. އެއްވެސް ހައްގަކާ ނުލާ އެއްވެސް އިންސާނަކު މެރުމަކީ އެއީ އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް ހުއްދަވެގެން ވާނެ. އިންސާނަކު މެރުމުގެ އިތުރުން އަމިއްލަ ނަފްސު ހަލާކުގެ ތެރެއިން ގެންދާ. އަމިއްލަ ނަފްސު މަރާލުން. ولا تلقوا بأيديكم إلى التهلكة. ތިޔަބައިމީހުން އަމިއްލަ އަތުން ތިޔަބައިމީހުން ހަލާކު ތެރެއިން އެއްލާ ނުލާށޭ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ. އަޅުގަނޑުމެން މިހެން ދަންނަވާ އިރުގަ، އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު ކިހިނެއް ކާކު ހެއްޔޭ ވަޅި ޖަހާ މީހަކު މަރާލާ؟ އެއްނޫންތޯ؟ ދެންމެ ކުރިން ތި ވިދާޅުވި ވާހަކަޔާ ގުޅޭގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާ ހިތުން މި އިންނަނީ އިނގޭތޯ. ތި ވާހަކަ ތި އިޝާރަތް ކުރެއްވީ މީގެ އެތައް މިލިއަން އަހަރެއްގެ ކުރިން. އެހެން ނޫންތޯ؟ މިއަދު އަޅުގަނޑުމެން ދާދި ފަހުން އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔަ ﷲ ކުޅަދުންވަންތެރިކަމުގެ މި ވަރުގަދަ ހާދިސާގެ ސަބަބުން ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ވަރަށް ގިނަ ބައެއްގެ މިއަދުގެ ވެސް ހާލަތަށް ހަމަ ތީތަނަށް ހަމަ ފެތޭ ކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލާ ހިތްވީ. އެއީ ކަމެއް ދިމާވުމުން އެކަމަށް ކެތްތެރިވާ މީހުންނާ، އެކަމާ ދޭތެރޭގަ ޝަކުވާ ކުރާ މީހުންނާ، މިކަހަލަ ވަރަށް ގިނަ ތަފާތު ވައްތަރުތައް އަޅުގަނޑުމެންނަށް މިއަދު ފެންނަން އެބަހުއްޓޭ. މިހާރު އަޅުގަނޑުމެންނަށް ލިބޭ ކޮންމެ ހިތާމައެއްގަ އަޅުގަނޑު ކެތްކުރަން ޖެހޭ. ދެއްތޯ؟ ކެތްކުރަން ޖެހޭނެ އެއީ ﷲ ގެ މިންވަރުފުޅެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ މިވަނީ، "إنما يوفى الصابرون أجرهم بغير حساب." އެ ކެތްތެރިވާ މީހުންނަށް އެކަލާނގެ ޙަޟްރަތުން ސަވާބާ ދަރުމަ ދެއްވަނީ އެއްވެސް ހިސާބެއް ނެތި. އިނގޭތޯ؟ އެހާސް ދީލަތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހަގީގަތު ކެތްތެރިވުމަކީ އެއީ ވަރަށް ބޮޑު ކަމެއް. އެހެންވީމަ ﷲ ޙަޟްރަތުން އެހާ ގިނަ ދަރުމަޔާ ސަވާބެއް ދެއްވަނީ. އެއީ އެމީހާ އެ ދިމާވާ މުޞީބާތްތަކާ، އެ ދިމާވާ އުނދަގޫތަކާ ކެތްކުރެވޭނީ އޭނަގެ އީމާންކަން ވަރަށް ގަދައީމަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކާ ދެމެދުގަ އޮންނަ ގުޅުން ވަރަށް ގަދަވީމަ. އެހެންނޫނަ ވާނެ ގޮތަކީ އޭނަ ޝަކުވާސް ކުރެވޭނެ، އަދި އެކަމާ ނުރުހޭ ކަހަލަ އެއްޗެހިތައް ވެސް ބުނެވޭނެ. އެހެންނަމަވެސް އޭނަގެ އީމާންކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔާ ދެމެދުގަ އޮންނަ އިތުބާރު ނޫނީ ގުޅުން ރަނގަޅު ކަމަށް ވަންޏާ އޭނަ އެކަހަލަ ޝަކުވާއެއް ނުކުރާނެ. އޭނަ ޤަބޫލު ކުރާނެ މި ހުރިހާ ކަމަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ނޫނީ އެކަލާނގެ އިރާދަފުޅާ މިންވަރުފުޅުން ވާ ކަންތައްތައް ކަމުގަ. އެގޮތަށް އެމީހެއްގެ އީމާންކަން ހުރި ކަމުގަ ވަންޏާ އޭނަ އެއްގޮތަކަށް ވެސް ނުކުރާނެ އެކަހަލަ ޝަކުވާއެއް. އެހެންނަމަވެސް އެއާ ޚިލާފަށް އޭނަގެ އީމާންކަމަކީ އެއީ ބަލިކަށި އެއްޗެއް ކަމަށް ވަންޏާ ހުރިހާ ވައްތަރެއްގެ ޝަކުވާތައް ވެސް އޭނަ ކުރަމުން ގެންދާނެ. ކުރަމުން ދާނެ. އެއީ ބަލިކަށި މީހެއް. އެހެން ނޫންތޯ؟ އެހެންވެގެން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ އޮންނަނީ، ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ގަދަ ފަދަ މީހަކީ ރުޅި އަންނަ ވަގުތު ރުޅި ކޮންޓްރޯލް ކުރާ މީހެއް. ކޮންޓްރޯލް ކުރާ މީހެއް. ހަމަ ހަގީގަތުގަ އެކަހަލަ ކޮންމެ ކަމެއް އަންނައިރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު ރުޅި އިސްކުރެވޭނެ. އެހެންވީމަ، އެ ވާހަކަ ޚާއްޞަކޮށް ހިތްހަމަނުޖެހޭ ކަމެއް ދިމާވާ ހާލަތުގަ ރުޅި އިސްކުރެވޭނެ. މީހަކު ދެކެ ރުޅި އިސްކުރެވެނީ. އެހެންވީމަ އެ ނޫން އުސޫލަކީ އަޅުގަނޑުމެން ރުޅިވެރިކަމުގެ މައްޗަށް ގަދަވެގަނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްކެވި ގޮތަކާ ދޭތެރޭގަ ރުހިގެން އަޅުގަނޑުމެން ތިބެން ޖެހެނީ. އެއީ ހެޔޮ މިންވަރާ ނުބައި މިންވަރާ އިމާމުވުމަކީ. އަދި މީގަ އަޖާއިބެއް ގޮތުގަ ނޫނީ އަޖާއިބެއްކަން އަޅުގަނޑުމެންނަށް ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން ނޫނިއްޔާ އެކަލާނގެ ޤުދުރަތްތެރިކަމުގެ ހެކިތައް އަޅުގަނޑުމެންނަށް ދުވާލަކު އެއްފަހަރު ނޫނީ ދުވާލަކު އެތައް ސަތޭކަ ފަހަރު ފެންނަމުން ދާއިރުވެސް، އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި މުސްލިމުންގެ ތެރެއިން ވެސް ބައެއް މީހުން މިކަހަލަ ކަންތައްތަކަށް އިންކާރު ކުރާތީ. ހަގީގަތުގަ އެއްވެސް އެއްޗަކީ އޭގެ ޒާތުގަ އުފެދޭނެ އެއްޗެއް ނޫން. އިނގޭތޯ؟ އެ އުފެއްދެވި ފަރާތެއް ނެތި އެއްވެސް އެއްޗެއް މިއަދާ ހަމައަށް ނެތް ދުނިޔޭގަ އުފެދިފަ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަވެރިކޮށް މި ދުނިޔޭގަ މިވާ ހުރިހާ އެއްޗެއް ހައްދަވާފަ މިވަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހުންނަ ނުކިޔަމަންތެރިކަމާ، އަޅުގަނޑުމެންގެ ހުންނަ ގޮތްދޫނުކުރުމުގެ ސަބަބުން މިފަދަ އެއްވެސް ކަމަކާ މެދު އަޅުގަނޑުމެން ނުވެ ވިސްނާ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން އީމާންވެ، އެކަލާނގެ ޒިކުރު ތަސްބީޙާ ތަޙްމީދު ކިޔަންވާ ވަރަކަށް އަޅުގަނޑުމެންނަކަށް ނުކިޔޭ. މީ ހަގީގަތުގަ އިންސާނުންގެ އެ ހުންނަ އުނި ސިފައެއް. އެހެންނޫންތޯ؟ އަސްލު ހަގީގަތުގައި އަޅުގަނޑުމެން އެ ހުރިހާ ކަމެއް ފެންނަން ހުންނަ އިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ އެންގެވުންތަކަށް އަޅުގަނޑުމެން ކިޔަމަން ނުވާ ވާހަކަ. ޢަމަލު ނުކުރާ ވާހަކަ. ޢަމަލު ނުކުރެވޭ ވާހަކަ. ޢިބްރަތް ހާސިލް ނުކުރާ ވާހަކަ. ނުކުރާ ވާހަކަ. އެހެންނޫންތޯ؟ މިއޮއް ބޮޑު އުޑު. وإلى السماء كيف رفعت، وإلى الجبال كيف نصبت، وإلى الأرض كيف سطحت. އުޑު ކިހިނެއްކަން ފަތުރުއްވާފަ މިވަނީ، ފަރުބަދަތައް ކިހިނެއްކަން ލައްވާފަ މިވަނީ، ބިން ފަތުރުއްވާފަ މިވަނީ ކިހިނެއްކަން. މި ހުރިހާ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކޭ، ވަރަށް ބޮޑެތި ހެކިތަކޭ. މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ފެންނަން ހުރި، އަދި އެ ބިމެއްގެ މަތީގަ އަޅުގަނޑުމެން ހިނގަ ހިނގާ، އެ ފަރުބަދަތަކެއްގެ މަތީގަ އަޅުގަނޑުމެން އަރާ ފައިބާ ހަދަމުން ދާ އިރުވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން އަޅުގަނޑުމެން ހަނދާން އެބަ ނެތޭ. އަޅުގަނޑު ހަނދާން ނެތޭ މި ދަންނަވާ ވާހަކަޔަކީ، އެކަލާނގެ އަންގަވާފައިވާ އެންގެވުންތައް އަޅުގަނޑުމެން ދޫކޮށްލާ އެހެން ފަރާތްތަކަކަށް ކިޔަމަންވެ، އެހެން ފަރާތްތަކަކަށް އަޅުގަނޑުމެން އަޅުވެތިވެގެން އެބަދޭ. އެހެންވީމަ، މިޔަކީ އަޅުގަނޑުމެން އެއްގޮތަކަސް ކޮށްގެން ވާނެ ކަމެއް ނޫން. މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާ ވަކިވަނީ. އިރާދަކުރެއްވިއްޔާ އަދިވެސް މިފަދަ އެހެން ފުރުސަތަކަށް އެދެމުން، އަދި މި ޕްރޮގްރާމްގެ ސަބަބުން އެހުންތެރިންނަށް ފައިދާހުރި މަޢުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމުގެ ހިތްހަމަޖެހުން ވެސް ލިބިގަންނަމުން. މި ޕްރޮގްރާމަށް މަޢުލޫމާތު ދެއްވީ އައްޝައިޚް ޢަބްދުލްޢަޒީޒް ޙުސައިން، އައްޝައިޚް ޢަލީ ޝަރީފް، އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް އަދި އަލްއުސްތާޛް މޫސާ އަންވަރު. ޕްރޮގްރާމް ރެކޯޑް ކުރީ ޚާލިދު އިބްރާހީމް، އުފެއްދީ އަޅުގަނޑު ޢަލީ ޢަބްދުﷲ.